গোয়েন্দা সূত্র ও পূর্ববর্তী সময় আটককৃত পাচারকারীদের দেওয়া তথ্য মোতাবেক জানা যায়, সাগর পথে মালয়েশিয়া পাচারের উদ্দেশ্যে নারী ও শিশুসহ বেশ কিছু সংখ্যক ব্যক্তিকে টেকনাফের বাহারছড়ার জুম্মাপাড়া সংলগ্ন গহীন পাহাড়ি এলাকায় বন্দী করে রাখা হয়েছে। প্রাপ্ত তথ্যের ভিত্তিতে আজ 3 নভেম্বর 2025 তারিখ সোমবার দুপুর 2টা হতে বিকাল 5টা পর্যন্ত বাংলাদেশ কোস্ট গার্ড এবং নৌবাহিনী কর্তৃক উক্ত এলাকায় একটি যৌথ অভিযান পরিচালনা করা হয়। অভিযান চলাকালে আভিযানিক দল পাচারকারীদের গোপন আস্তানা হতে পাচারের উদ্দেশ্যে বন্দী থাকা নারী ও শিশুসহ 25 জন ভুক্তভোগীকে উদ্ধার করে। এ সময় যৌথ বাহিনী দুইজন মানব পাচারকারীকে আটক করতে সক্ষম হয়। উদ্ধারকারীদের জিজ্ঞাসাবাদে জানা যায়, কয়েকটি সংঘবদ্ধ পাচারকারী চক্র বিদেশে উন্নত জীবনযাপনের স্বপ্ন, উচ্চ বেতনের চাকরি এবং অল্প খরচে বিদেশ যাত্রার প্রলোভন দেখিয়ে টেকনাফসহ দেশের বিভিন্ন এলাকা হতে বাংলাদেশি ও রোহিঙ্গা নাগরিকদের মালয়েশিয়া গমনে উদ্বুদ্ধ করে সাগর পথে পাচারের পরিকল্পনা করছিল। পরবর্তীতে পাচারকারীরা তাদের সুবিধাজনক সময় মেরিন ড্রাইভ সংলগ্ন উপকূল হতে বোট যোগে মালয়েশিয়ায় পাচার করার পরিকল্পনা করছিল। তারা আরও জানায় যে, পাচারকারীরা তাদের আটকে রেখে নির্যাতনের মাধ্যমে মুক্তিপণ আদায় করার চেষ্টা করছিল। উদ্ধারকৃত ব্যক্তি ও আটককৃত অপহরণকারীর পরবর্তী আইনানুগ ব্যবস্থা গ্রহণের কার্যক্রম প্রক্রিয়াধীন রয়েছে। মানব পাচার রোধে বাংলাদেশ কোস্ট গার্ড ভবিষ্যতেও এ ধরনের অভিযান অব্যাহত রাখবে। আঁর নাম মোহাম্মদ রফিক, আঁই থাকি দে camp 4 block B1। তারফরে আঁরারে এই দালাল অক্কলে মালয়েশিয়ার লালসি দিয়রে, ডইল্যা বডইল্যা লালসি দিয়রে, আঁরারে ক্যাম্পত্তু বাইর গইজ্যে, বাইর গরিয়রে 4-5 দিন মান মুরা ভুতরে গলাই না ডইল্যা বডইল্যা জুলুম অক্কল গইজ্যে। গরিয়রে আঁরা যহন ঘরত যাইতে চাই, ঘরত যাইলে হঅদে 5 লাখ, মালয়েশিয়া যাইলে 3 লাখ। এন হইরে আঁরারে দুন মিক্কা আটকাই ফেলে, বাইরে যাই ন ফারিবান। যহন বাইরে যাই ন ফারিবান, আটকাই ফেলে, আঁরা ইক্কে যাই ন ফারি, ইক্কে যাই ন ফারি। আইজ্যা বাংলাদেশর কোস্ট গার্ড, নৌবাহিনী ইতারা যাইয়রে, ইতারা মানে বেশি সুন্দর গরিয়রে গিরওয়াল গরি চারি ঢাহাত্তুন আঁরারে বাইর গইজ্যে। আঁরার ভাই বইনাইন, আঁরার মা বইনাইন, তারফরে আঁরা হাই ন ফারি দে, লই ন ফারি দে, কিন্তু আঁরার জানরে বকশিস গইজ্যে ইতারা বাইর গরিয়রে। ইয়ানল্লা বুলি বাংলাদেশর কোস্ট গার্ড, নৌবাহিনী অক্কলরে বেশা বেশি আঁরার তরফত্তুন শুকরিয়া জানাই। আঁর নাম হাফসা, আঁই ক্যাম্প 1 স্টপ মাঝে থাকি, B ব্লকর মাঝে। আঁরারে দালাল অক্কলে ক্যাম্পর মাঝে যাইয়রে কিসিমা কিসিমা হতা অক্কল লালসি দিয়রে, আঁরারে মালয়েশিয়া বেশি সুন্দর গরি যাই ফারিবো বুলি হইয়রে, তোঁয়ারারে বড় বড় সিট লইয়রে আঁরা মালয়েশিয়া ফোঁছাই দিয়ুম, অনরার জামাইর হাঁছে, অনরাত্তু হনো হষ্ট ফা ন ফরিবো, হনো এক্কান দুখ ফা ন ফরিবো, অনরার ফুজ্জিয়ান লইয়রে আঁরা তোঁয়ারারে ফোঁছাই দিয়ুম, এন হইয়রে আঁরারে আনিয়রে জঙ্গলর ভুতর গলাইয়্যে, মুরা ভুতর গলাইয়রে আঁরারে বেশি নির্যাতন অক্কল গইজ্যে, আঁরারে হানা ফিনা ন দে, আঁরারে বেশি হষ্ট দিবা দে। বউত ধরনর হতা অক্কল হইয়্যে। আঁরারে হইয়্যে দে কি, আঁরারে এদ্দুন হষ্ট ন দিয়ো, আঁরারে নইলে সিফত তুলি দঅ, নইলে বাড়ির মাঝে ফোঁছাই দঅ। বাড়ির মাঝে ফোঁছাই দিলে 5 লাখ টিঁয়া দিয়া ফরিবো হইয়্যে। যদি মালয়েশিয়া ফোঁছাই দিলে 3 লাখ টিঁয়া দিয়া ফরিবো হইয়্যে। তো আঁরারে ইক্কায়ও কুল ন দের, ইক্কায়ও কুল ন দের। মুরা ভুতর রাখিয়রে আঁরারে বেশি হষ্ট অক্কল দিয়ে। ইয়ার ফরে আঁরারে কোস্ট গার্ডর নৌবাহিনীয়ে যাইয়রে মুরাত্তুন তুয়াইয়রে নেলাইয়রে আঁরার জানরে বাঁচাইয়্যে, আঁরার গুরা গুরা ফুজ্জিয়াইন্দর জানরে বাঁচাইয়্যে। তারারে আঁরাত্তু বেশি বেশি ধন্যবাদ অক্কল দিয়া ফরিবো।